아이고. 들어가세요. 미안해. 아유, 화났어. 아유, 화났어. 에용, 에용. 양갱, 미안해. 미안해. 어이구, 미안해요. 미안해. 사랑해. 같이 병원 가자. 응. Yeah. Then change the diet to this food. Hi. Hello. He's alright. It's okay. It's alright. 아이 착해. 애기 괜찮아. 착해라. 미안해. 미안해요. 어떡해. 애기. 아이 착해. 아이 착해. 착해. 아이고 착해라. 아이고 착해. 어쩜 이렇게 잘 있지? 아이 착해. 양갱아. 너무 잘했어요, 고양이. 고마워. 양갱이가 안 먹는 약. 검사 결과지랑 피부에 좋은 약을 받았어요. 집에 왔다. 갱아, 엄마 돌아보지도 않는 거야? 갱아. 피부에 좋다는 간식인데 한국 거예요. 오늘 양갱이가 좋아하는 웻푸드. 이거 진짜 좋아해서 좀 많이 사왔고, 같은 센시티비티 컨트롤의 드라이 푸드. SO 인덱스도 있고, 양갱이가 또 밥을 바꿔야 될 것 같아서 샀습니다. 엄마한테 화난 고양이. 엄마가 병원에 데려가서 화가 났어요. 미안해. 웬일이야? 왜 들어갔어? 괜찮아 거기? 너가 스스로 들어간 거야? 어머, 살다 보니 별일이 다 있네, 고양갱. 양갱아, 거기 좋아 이제? 너 왜 그래? 웬일이야? 캣닙 효과인가? 양갱이가 저를 무서워해요. 고양갱, 또 숨었어? 고양갱, 엄마 병원 안 가. 나와봐. 양갱. 화났어? 양갱, 병원 아니야. 간식 줄라 그래. 양갱아, 나와봐. 나와봐. 짜잔. 양갱이, 해치지 않아. 나와줘. 나와봐, 임마. 야,
제가 병원 데려갈까봐 저를 잘 믿지 않아요. 아까 되게 불쌍한 소리 내면서 울었어. 야, 좀 나와봐. 닭을 컵라면으로 먹는 이유는 실패하지 않기 때문이에요. 제가 라면 물 조절을 진짜 못하거든요. 빨리 익어라. 조금만 더. 다는 넣지 않을 거예요. 조금만 남기고. 와, 맛있는 냄새. 맛있다. 고양갱 나와주세요. 고양갱 안녕. 안녕. 사료 사러 가고 있어요. 집으로 갑니다.